엄마 딸, 율무야, 눈 떠봐. 율무, 간식? 맘마 먹을 거야? 율무 앉아, 율무 앉아. 율무야, 엄마 손 알아. 율무, 눈 어디 갔어, 눈? 못난이 됐어. 더 못난이 됐어, 이쁜 딸. 엄마 딸 왜 이렇게 찐빵 됐어? 이게 뭐야, 이쁜 딸 넉대대 해줬죠. 가렵지? 가자. 율무야, 내 카라 조심. 가자, 올라가. 가자, 올라가. 내 카라 조심해야지. 딸. 아유, 잘 먹네. 아까 토 안 했지? 안녕하세요, 시루맘입니다. 저희 시루가 한 살 안 될 쯤부터 역재채기 반응이 생기기 시작했어요. 그래서 처음에는 되게 무섭기도 하고, 역재채기나 리버스 스니징을 검색하면 보통 심장질환, 단두종, 코가 납작한 견종에게 발생하는 증상이라고 해요. 그래서 처음엔 시루에게 심장에 문제가 있을까라고 걱정도 많이 했고, 하우스, 내가 모르는 큰 병을 앓고 있을까봐 되게 걱정을 많이 했는데, 다행히 시루는 삼나무 알러지 일종으로 알러지 반응에 의해서 나타난 역재채기 증상이었고, 제가 이렇게 했을 때 시루의 역재채기를 멈추는 데는 가장 효과 있어서 여러분들께 이렇게 하면 될 것 같다라고 해서 제가 한번 지금 보여드릴 건데요. 앉아. 강아지가 하고 있다라고 전제하에 반려견의 코와 입을 잡고 머즈를 잡고 하고 반려견의 코에 크게 불어주실 거예요. 깊게 후 하고 한 3번 정도 불어주시고 나서 목을 이렇게 마사지 하듯이 마사지 해주시면 멈추더라고요. 시루가 너무 좋아해서. 시루 하우스, 율무 엄마한테 와. 자, 율무 앉아. 율무는 아직까지 역재채기를 한 번도 하지 않았었어요. 자, 율무 이렇게 머지를 잡고 아이의 코에 깊게
하고 불어 넣어주시고 쉬었다가 다시 한 번 더 후 불어주시고 전 한 3번 정도 불어줬어요. 불어주고 이렇게 목을 이렇게 계속 마사지 해줬었어요. 그렇게 하시면 확실히 금방 멈추더라고요. 근데 이게 치료법은 아니고요. 단순히 집에서 아이에게 덜 힘들게 해줄 수 있는 그 증상을 완화시킬 수 있는 방법이거든요. 참고하시면 될 것 같아요.